미쳤어 너와 나 사이거리 미쳤어 멀고 멀니 10cm 너가 그리 좋은지 아저씨는 마셔네 너는 몰래 또 존재 넘었어 어느 지나 이틀에 너를 볼 수 없잖아 내 일발도 부족한데 아저씨 넌 모른척 하는 건 그렇다 넌 밀딴의 고수 다 멀쩡하 멀쩡하 내 맘이 안 보이니 월요일만 기다리는 나 안 돼 너 빼고 다 알아 내가 널 좋아한단 거 너만 바라보는 단단 거 You ever come back by day 금요일은 싫어 일 끝나고 놀아줘 싫어 불타는 금요일 내겐 아무 의미 없는데 나만 있는 그쪽 아닌데 나 눈치 안 보는데 아닌데 처음부터 계속 그러던데 아 그거 그쪽한테만 월요일 바쁜 아침 다들 피곤한 얼굴 나만 즐거운가 봐 자꾸 웃음이 나와 길이 막혀도 그저 행복해 오늘부터 오일은 너를 볼 수 있잖아 매일 봐도 새로운데 알면서 모르는 척 같이 가요 괜히 한번 물어봐 저기 이거 어떻게 해요 야인 못 참아 내 맘이 안 보이니 월요일만 기다리는 난데 너 빼고 다 알아 내가 너를 좋아한단 거 너만 바라본 단단 거 구경이라도 할래요 넌 에바탐탐탐탐탐 매일 금요일이 난 싫어 일 끝나고 놀아줘 싫어 불타는 금요일 내겐 아무 의미 없는데 나만 있는 듯 병병 나인 못 참아 못 참아 못 참아 내겐 두 개 다요? 한 개는 정 없잖아요 나 캔 커피 안 좋아하는데 아메리카노만 마셔요 아닌데, 달고 먹는데. 그쪽이 어떻게 알아요? 단거 좋아하게 생겼잖아요. 얼굴에 딱 써있어. 아, 그 이게 미세먼 집이라 맞으면 안 되는데. 아, 네. 같이 가요. 아, 그 가는 길이기도 하고. 아, 이게 보기보다 엄청 명홀해서. 가, 같이 쓸래요? 그럼 좀 씌워줄래요? 또 술 떨어진다는 얘기야. 야. 안녕히 가세요. 어디 가? 야, 잠깐만. 야, 잡아라. 그래. 난 못 가. 난 못 가. 어머니야. 아, 괜찮아. 괜찮아. 아, 괜찮아. 아, 괜찮아. 아... 아... 집. 아... 구경이라도 할래요? 네! 하아... 아... 가자세. 아... 아... 아...